హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు RamSam ఛానల్. ఎలా ఉన్నారండి? అందరూ బాగున్నారు కదా? మేము కూడా బాగానే ఉన్నామండి. ఫ్రెండ్స్, మనం పార్ట్ 3 వరి కుప్పలు పెట్టేంత వరకు చూసాం కదండి. ఇప్పుడు పార్ట్ 4లో మనకి ఆ కుప్పల నుండి గింజలు ఎలా సెపరేట్ చేస్తారు అండ్ మనకైతే రైస్ అయితే ఎలా వస్తుందనేది ఈ వీడియోలో చూద్దామండి. వరి కుప్పలని నేల మీద పనలుగా వేసి ట్రాక్టర్తో ఇలా వీడియోలో చూపిస్తున్నట్టుగా చేస్తారండి. దీన్ని నూర్పు అంటారు. ఇలా చేయడం వల్ల ఏమవుతుందంటే గింజలు సెపరేట్ అవుతాయి. సో నూర్పు అయిన తర్వాత గింజలు గడ్డిని ఇలా సెపరేట్ చేస్తారండి, ఈ పిక్లో చూపిస్తున్నట్టుగా. సో అలా గింజలు గడ్డి సెపరేట్ అయిన తర్వాత ఇప్పుడు ఎగరవేత అనేది స్టార్ట్ అవుతుందండి. పక్కన మీకు కనిపిస్తుంది కదా చిన్న మంట. సో ఆ మంట ఎందుకు వేస్తారే, ఆ మంటలో వచ్చినటువంటి ఆ పొగ డైరెక్షన్ బట్టి గాలి ఎటువైపు వేస్తుంది అండ్ గాలి ఎప్పుడు వస్తుంది అనేది తెలుసుకుంటారండి. దాన్ని బట్టి ఎగరవేత డైరెక్షన్ కూడా అలా ఉంటుందన్నమాట. సో గాలి వచ్చినప్పుడే మనం ఈ ఎగరవేత అనేది స్టార్ట్ చేయాలి. సో ఈ ఎగరవేత చేయడం వల్ల ఏమవుతుందంటే ధాన్యం అనేది క్లియర్గా సెపరేట్ అవుతుందన్నమాట. చూస్తున్నారు కదా వీడియోలో, నేను ధాన్యం చూపిస్తున్నాను మీకు. అలా క్లియర్గా ధాన్యం సెపరేట్ అవుతుంది. సో ఇలా రెడీ అయినటువంటి ధాన్యాన్ని వీడియోలో చూపిస్తున్నట్టుగా బస్తాలకి మొత్తం ఫిల్ చేసిన తర్వాత మనం ట్రాక్టర్కి ఎక్కించి ఇంటికి తీసుకెళ్ళడం జరుగుతుందండి. గట్టి పట్టు.
ఇలా ఈ ధాన్యం మూటల్ని ఇంటికి తీసుకురావడం జరిగిందండి. సో ఇలా మనం ధాన్యం వేసుకున్న తర్వాత మనం మిల్లుకి ఇచ్చుకుంటే మనకి రైస్ అనేది వస్తుంది. చూసారు కదా, మొత్తం ఈ మన చేతికి వచ్చే రైస్ మొత్తం 6 months ప్రాసెస్ అండి ఇదంతా. ఇప్పటి వరకు నేను చెప్పింది, అంటే ఈ వీడియోలో నేను ఇప్పటి వరకు చెప్పింది వితౌట్, అంటే మనం టెక్నాలజీ యూజ్ చేయకుండా మనం ధాన్యం ఎలా సెపరేట్ చేస్తాము, రైస్ ఎలా వస్తుందని చెప్పాను కదా. ఇప్పుడు నేను ఈ చిన్న ఇంకొక క్లిప్పింగ్ మీకు ఇప్పుడు చూపించబోతున్నానండి. అదేంటంటే విత్ టెక్నాలజీ ఉపయోగించి మన ధాన్యాన్ని, గడ్డిని ఎలా సెపరేట్ చేస్తామనేది ఇప్పుడు మీకు చూపించబోతున్నాను. టెక్నాలజీని యూజ్ చేయడం అంటే ఇక్కడ మిషన్ని యూజ్ చేస్తున్నామండి. ఇక్కడ ఏం జరుగుతుందంటే వరి కుప్పలు ఉన్నాయి కదా, ఆ వరి కుప్పలని పనలుగా వేసి మిషన్లో వేస్తే ఒక పక్క ధాన్యం గింజలేమో సెపరేట్ అవుతున్నాయండి, ఇంకొక పక్క గడ్డి కూడా సెపరేట్ అవుతుంది. సో అలా వచ్చిన ధాన్యాన్ని మనం మిల్లుకి ఇచ్చి ఆడిస్తే మనకి రైస్ అనేది ఇలా రెడీ అవుతుందండి. దీన్నే ధాన్యం బియ్యం అంటాము. ఇప్పుడైతే నేను చూపిస్తున్న రైస్ ఏంటంటే మిల్లులో 2-3 రౌండ్స్ అయినాక వచ్చిన రైసేనండి. సో అది వండుకుంటే మనకి ఇలా వస్తుంది. యాక్చువల్గా ఎటువంటి కెమికల్స్ వాడకుండా మనం న్యాచురల్గా పండించుకునే రైసు ఇది తినడం వల్ల హెల్త్కి చాలా మంచిదండి. సో ఆ రైస్ని మనం వండుకుంటే మనకి ఇలా రెడీ అవుతుంది అనమాట. యాక్చువల్గా మిల్లులో ఒక 2-3 రౌండ్స్ వేస్తుంటారు కదా, అలా కాకుండా ఫస్ట్ రౌండ్తోనే మనం ఆపేస్తే రైస్ అనేది కంప్లీట్గా బ్రౌన్ కలర్లోకి వస్తుంది అనమాట. అప్పుడు దాన్ని దంపుడు బియ్యం అంటారు, బ్రౌన్ రైస్ అంటారు. ఓకే ఫ్రెండ్స్, ఈ వరికి సంబంధించిన వీడియోలన్నీ కూడా నేను 6 months ప్రాసెస్ని, అంటే వరికి కావాల్సిన భూమిని ఎలా సిద్ధం చేసుకోవాలి దగ్గర నుంచి మన ప్లేట్లోకి మన రైస్ అనేది ఎలా వస్తుంది వండుకున్న తర్వాత అంతవరకు నేను అన్ని వీడియోస్, అంటే 6 months ప్రాసెస్ని కూడా నేను ఒక 4 partsగా మీకు వీడియోస్ తీసి చూపించడం జరిగింది. సో ఇది తప్పించి రిమైనింగ్ 3 parts ఎవరైనా చూడలేని వాళ్ళు ఉంటే నేను డిస్క్రిప్షన్లో లింక్ షేర్ చేస్తానండి, మీరు ఒకసారి చూసేయవచ్చు. ఓకే ఫ్రెండ్స్, ఇంతటితో మన వరి వీడియోలు అనేవి కంప్లీట్ అయిపోయాయి.